예식과 상관없이 빨리 치료를 하실수록 더 이득이긴 해요. 흉터 치료는 흉터가 없어지면 치료가 사실 끝나는 형태이거든요. 안녕하세요. 흉터 읽어주는 한의사의 한의사 조현기입니다. 5월, 6월 날이 많이 좋잖아요. 그래서 이제 대부분 또 웨딩 시즌이기도 해요. 이제 많은 분들이 결혼을 하고 계신데 예비 신부 신랑분들 그리고 예신 예랑뿐만 아니라 양가 어르신들도 예식 전 흉터 치료 많이 문의를 주세요. 근데 가장 많이 물어보는 질문이 예식하기 언제 전부터 흉터 치료를 해야 될까요? 라고 문의하시는 분들이 정말 많거든요. 이 부분을 오늘 정리해서 영상을 좀 찍어보도록 하겠습니다. 실제로 흉터 치료의 치료 기간은 흉터의 깊이나 밀집도, 또 위치, 그 다음 어떻게 생긴 흉터냐에 따라 진짜 천차만별이에요. 단 하나의 흉터도 같은 흉터는 없거든요. 또한 환자분의 피부 살성에 따라서 회복도가 조금씩 다르기 때문에 환자분들의 흉터를 딱 보지 않고 어떤 흉터든 이 정도 걸린다 라고 얘기 드리긴 좀 힘들어요. 오늘 얘기 드리는 건 그래서 대략적인 평균치에 대한 얘기를 좀 드린다라고 보시면 될 것 같고요. 우선 수두 흉터나 전뺀 흉터와 같이 좀 빨리 치료되는 흉터의 경우는 붉은기가 빠지는 기간을 고려해서 한 예식 한 5, 6개월 정도 전에는 시작하시면 충분히 예식 때는 붉은기도 없고 흉터도 다 치료된 모습을 보실 수 있을 것 같고요. 그리고 수술 흉터나 손톱 흉터 같이 긴 흉터들의 경우는 치료 기간은 아까 수두 흉터랑 비슷할 수 있지만 붉은기나 주변에 약간 울퉁불퉁한 부분을 결정량까지 고려했을 때는 대략적으로 그래도 한 6에서 8개월 정도 전에는 시술을 시작하는 것을 추천드립니다. 그리고 이제 가장 사실 많이 예식 전에 오시는 분들, 남성분들도 마찬가지지만 여드름 흉터거든요. 여드름 흉터 경우는 사실 얼마나 범위가 넓으냐에 따라 좀 달라요. 그다음 깊이나 모양에 따라 천차만별이긴 한데 여드름 흉터가 그래도 꽤 있는 형태이실 경우는 그래도 한 9개월에서 1년 전 정도부터는 치료를 시작하시는 걸 추천드리고요. 하지만 예식 때는 대부분 메이크업을 받으시잖아요. 메이크업 받으면 웬만한 붉은기는 좀 커버가 돼요. 그렇기 때문에 정말 치료 기간이 없는 분들 같은 경우에는 예식 한 달 전까지 시술이 가능하거든요. 근데 이제 또 예식만 있는 게 아니라 예식 전에는 신랑 신부들 경우는 이제 청초장을 돌리거나 하는 좀 약속이 많이 있어요. 음주나 약속이 많이 있으시기 때문에 조금 더 기간을 여유 있게 잡고 치료를 하는 걸 권해드리고요. 그렇지 않으면 청첩장 모임이나 브라이덜 샤워 같은 데서 좀 붉은기가 있는 상태로 약속에 나갈 수 있기 때문에 조금 더 여유는 잡고 치료하시는 걸 추천드려요. 또한 이제 예식 전 스튜디오 촬영이 대부분 있으실 텐데 스튜디오 촬영 전에는 한 달 정도에서 한 달 반 전에는 시술을 조금 멈춰줘야 스튜디오 촬영 때 붉은기가 좀 티가 덜 날 거라서 이 정도 텀은 스튜디오 전에 좀 있다라고 보시면 될 것 같고 텀을 둔다고 시술 효과가 떨어지는 건 아니니까 너무 걱정 안 하셔도 되고요. 평균적으로 치료 기간은 이 정도로 알고 예식 전에 계획을 짜시면 좋을 것 같고요. 흉터 치료는 흉터가 없어지면 치료가 사실 끝나는 형태이거든요. 그렇다 보니까 예식과 상관없이 빨리 치료를 하실수록 흉터 없는 삶을 오래 살 수 있으므로 만약 흉터가 고민이신 분들이라면 빨리 치료하실수록 더 이득이긴 해요. 오늘은 이제 결혼식과 흉터 치료에 대해 알아보았고요. 인생에서 좀 가장 아름답고 가장 멋지게 보여야 하는 결혼식이라는 행사에 흉터 치료가 필요하신 분들은 맑은 피부를 뽐내실 수 있게 미리미리 계획하시는 걸 추천드립니다. 오늘도 영상 끝까지 시청해 주셔서 감사하고요. 다음에는 또 다른 정보로 돌아오도록 하겠습니다. 감사합니다.